아들이 결혼한 지도 어느덧 2년이 흘렀습니다. 시간이 이렇게 빠를 줄은 정말 몰랐습니다. 결혼식 날 턱시도를 입고 서 있던 아들의 모습이 아직도 눈앞에 선합니다. 식장 한쪽에서 수줍게 서 있던 며느리의 모습도 또렷합니다. 그날 저는 평생을 기억할 웃음을 지었습니다. 아들이 어른이 되었다는 사실이 자랑스럽기도 하고 한편으로는 조금 쓸쓸하기도 했습니다. 결혼식이 끝나고 집으로 돌아오는 길, 저는 뒷좌석에 조용히 앉아 있었습니다. 운전대를 잡은 아내가 물었습니다. 왜 말이 없어? 오늘 기쁜 날인데. 저는 고개를 끄덕이며 대답했습니다. 기쁘지 그런데 참 묘하다. 아이가 어느새 내 손을 떠나갔구나 싶어서. 그날 이후로 아들은 이제 제 곁보다는 며느리 곁에 더 오래 머물렀습니다. 당연한 일이었지만 마음 한켠이 허전했습니다. 아들이 주말마다 들러도 예전처럼 툭툭 농담을 던지며 제 옆에 앉지는 않았습니다. 이제 그는 며느리의 눈치를 살피며 그녀와 함께 움직였습니다. 저는 그걸 보며 조금씩 마음을 내려놓았습니다. 아들이 더 이상 제 아들이기만 한 사람이 아니라 누군가의 남편이자 가장이 되었다는 걸 받아들였습니다. 아들은 가끔 전화를 걸어왔습니다. 저녁 식사를 마친 시간쯤 조심스러운 목소리로 말하곤 했습니다. 아버지, 저희는 아직 아이 계획은 없어요. 조금만 기다려주세요. 꼭 손주 안겨드릴게요. 그 말을 들을 때마다 제 마음은 괜스레 따뜻해지곤 했습니다. 하지만 저는 늘 같은 대답을 했습니다. 그래, 손주 없어도 괜찮다. 너희 둘이 행복하면 그게 제일 중요하지. 그 말이 진심이었는지 위로였는지는 저도 잘 모르겠습니다. 아마도 둘 다였을 겁니다. 저는 아들 부부가 부담 없이 살았으면 했습니다. 며느리가 처음부터 시댁의 기대에 눌리면 얼마나 힘들겠습니까? 저는 그게 싫었습니다. 며느리는 제 말을 들을 때마다 살짝 미소를 지었습니다. 그 미소를 보며 저는 마음속으로 다짐했습니다. 그래, 나는 며느리에게 부담이 되지 않는 시아버지가 되자. 그렇게 1년 또 1년이 흘렀습니다. 시간은 조용히 흐르고 있었습니다. 아들은 여전히 바쁜 일상 속에 있었고 며느리는 그 곁에서 묵묵히 함께했습니다. 명절 때마다 두 사람은 손을 꼭 잡고 내려와 조심스럽게 인사를 했습니다. 밥상 앞에 마주 앉아도 둘은 꼭 나란히 앉았지요. 저는 그 모습을 보며 문득 생각하곤 했습니다. 저렇게 서로를 의지하며 살아가는구나. 참 다행이다. 저녁 식사 후 설거지를 마친 며느리가 거실로 나와 아들의 옆에 앉을 때 그녀의 어깨에 살며시 기대는 모습이 눈에 들어왔습니다. 그 순간 저는 알았습니다. 아들은 이제 제 손을 떠나 저 여자의 삶 속으로 완전히 들어갔다는 걸. 그리고 이상하게도 마음이 참 편안했습니다. 그해 늦봄이었습니다. 정원에 핀 철쭉이 바람에 흔들리고 집 앞 감나무 가지에 어린 잎이 돋기 시작할 무렵이었지요. 햇살이 유난히 부드럽던 오후, 저는 마당 평상에 앉아 있었습니다. 따스한 햇살 아래서 묵직한 고요를 즐기며 감나무 그림자를 바라보고 있었는데 휴대전화가 울렸습니다. 아들의 이름이 뜨는 순간 괜히 마음이 설레었습니다. 아버지, 지금 통화 괜찮으세요? 수화기 넘어 아들의 목소리가 평소보다 떨렸습니다. 무슨 일인가 싶어 몸을 일으켰습니다. 잠시 뜸을 들이던 아들이 숨을 고르더니 조심스레 말했습니다. 우리 아이가 생겼어요. 그 한마디에 시간이 멈춘 것 같았습니다. 말문이 막혀 아무 대답도 할 수 없었습니다. 머릿속이 하얘지더니 곧장 가슴이 터질 듯 벅차올랐습니다. 한참을 말없이 서 있다가 겨우 목을 가다듬었습니다. 그래, 그렇구나. 그 이상 아무 말도 하지 못했습니다. 목소리가 떨릴까봐, 감정이 새어나올까봐 두려웠습니다. 전화를 끊고 나서도 한동안 그 자리에 앉아 있었습니다. 감나무 잎사귀 사이로 햇빛이 반짝이며 스며들고 있었습니다.
그 빛이 마치 축복처럼 느껴졌습니다. 그날 밤 잠이 오지 않았습니다. 어두운 천장을 바라보며 생각했습니다. 이제 나는 할아버지가 되는구나. 아들이 태어났을 때의 기억이 떠올랐습니다. 작은 주먹을 꼭 쥐고 울던 그 아이가 이제는 새로운 생명을 세상에 데려오려 하고 있습니다. 가슴이 뭉클했습니다. 기쁨 속에 한 줄기 걱정도 스며들었습니다. 요즘 세상살이가 얼마나 팍팍한데 아이를 키운다는 게 얼마나 힘든 일인데 아들이 그 모든 무게를 감당할 수 있을까? 며느리는 몸은 괜찮을까? 그 생각에 눈가가 뜨거워졌습니다. 며칠 뒤 주말에 아들 부부가 집에 찾아왔습니다. 현관문을 열고 들어서는 며느리의 얼굴이 달라져 있었습니다. 살짝 긴장한 듯 하면서도 은근한 미소가 입가에 번졌습니다. 소파에 앉아 있는 며느리의 손이 무의식적으로 배 위에 닿는 모습이 보였습니다. 저는 말없이 그 손짓을 바라보다가 조용히 물었습니다. 몸은 좀 괜찮니? 며느리는 놀란 듯 저를 쳐다보다가 천천히 고개를 끄덕였습니다. 네. 아직은 실감이 잘 안 나요. 짧은 대답이었지만 목소리 끝에 살짝 떨림이 묻어 있었습니다. 저는 더 묻지 않았습니다. 그저 부드러운 미소를 지어 보였습니다. 그 순간 며느리의 표정이 아주 잠시 풀어졌습니다. 마치 긴장을 내려놓은 사람처럼요. 그날 저녁 식탁에 둘러앉았을 때 저는 거의 한마디도 하지 않았습니다. 아내가 이것저것 챙기며 떠드는 동안 저는 그저 아들 부부의 얼굴을 바라보았습니다. 서로의 눈을 바라보며 미소 짓는 두 사람. 그 모습이 참 따뜻했습니다. 마음속 깊은 곳에서 조심스럽게 무언가가 싹트고 있었습니다. 새 생명을 맞이하는 기쁨과 설렘이었습니다. 식사가 끝나고 아들 부부가 돌아간 뒤 아내는 주방에서 조용히 말했습니다. 당신 왜 그렇게 말이 없었어요? 오늘같이 기쁜 날인데. 저는 미소를 지으며 대답했습니다. 기뻐서 그랬어. 너무 기뻐서 아무 말도 못하겠더군. 그날 밤 저는 오래된 사진 앨범을 꺼내 보았습니다. 아들이 갓난아기였을 때 찍은 흑백 사진, 돌잔치 사진, 초등학교 입학식 사진. 사진 속 아들은 언제나 활짝 웃고 있었습니다. 그 웃음을 보며 저는 생각했습니다. 손주도 꼭 이렇게 자라줬으면 좋겠다고. 밝고 건강하게 사랑받으며 자라주기를. 그날 이후 저는 매일같이 손주를 떠올렸습니다. 아직 얼굴도 보지 못한 아이였지만 벌써부터 마음 한가득 품게 됐습니다. 어떤 옷을 입히면 좋을지, 어떤 이름을 지어주면 좋을지 그런 생각들을 하며 하루하루를 보냈습니다. 아직 아무것도 시작되지 않았지만 제 마음은 이미 손주와 함께 살기 시작한 듯 했습니다. 계절은 어느덧 여름의 끝자락으로 접어들고 있었습니다. 장마가 물러간 뒤 뜨거운 햇빛이 기와 지붕 위에 내리쬐고 있었습니다. 아들 부부의 출산 예정일이 한 달 앞으로 다가왔습니다. 매일같이 달력을 들여다보며 날짜를 세웠습니다. 하루하루가 길고 기다림은 더욱 간절해졌습니다. 며느리는 배가 부른 몸으로도 종종 집에 들렀습니다. 현관문을 열고 들어오는 그녀의 걸음은 조심스러웠지만 표정은 한결 여유로워 보였습니다. 이제 눈빛 속에 어머니가 될 사람의 단단함이 깃들기 시작한 것 같았습니다. 그 모습을 볼 때마다 마음 한편이 묘하게 따뜻해졌습니다. 그동안은 아들만 바라보던 마음이 이제는 며느리와 뱃속의 아이에게도 조금씩 옮겨가고 있었습니다. 어느 날 저녁 마루에 앉아 멀리 산등성이를 바라보고 있었습니다. 산바람에 풀잎이 나부끼고 멀리 개구리 울음이 들려왔습니다. 그때 문득 생각이 스쳤습니다. 이 아이가 세상에 나오면 내가 무엇을 해줄 수 있을까? 기저귀며 옷, 장난감 그런 것들은 부모가 다 준비할 것입니다. 돈으로 도울 수도 있겠지만 그것은 잠깐뿐일 것입니다. 아이에게 평생 남을 무엇이 있을까를 오래 고민했습니다. 그러다 아주 오래전 기억이 떠올랐습니다.
제가 어릴 적 돌아가신 아버지께서 제 이름을 직접 지어주셨던 이야기입니다. 아버지는 그 이름에 온 마음을 담아주셨다고 했습니다. 어려운 세상에서도 꿋꿋하게 살아남기를 바라는 뜻을 담았다며 늘 그 의미를 이야기해 주셨습니다. 그 이야기를 들을 때마다 저는 가슴이 뜨거워지곤 했습니다. 그 이름이 저를 붙잡아준 순간들이 분명 있었습니다. 그 기억이 스치는 순간 가슴이 두근거렸습니다. 그래, 내가 손주에게 줄 수 있는 건 바로 이름이구나. 세상에서 처음 갖게 될 자기만의 이름. 평생을 함께할 이름. 그 이름만큼은 내가 지어주고 싶었습니다. 아이가 앞으로 어떤 삶을 살게 될지 그 길 위에 축복을 심어주고 싶었습니다. 그날 밤 오래된 필통에서 만년필을 꺼냈습니다. 서랍 깊숙이 넣어두었던 낡은 대학 노트도 꺼냈습니다. 책상 앞에 앉아 아직 얼굴도 모르는 손주의 이름을 생각하며 한 글자 한 글자 써내려갔습니다. 부드러운 이름, 단단한 이름, 따뜻한 이름. 수십 개의 이름을 적었다가 지우기를 반복했습니다. 새벽까지 등불만이 깜빡이고 있었습니다. 창밖에서는 귀뚜라미가 울었습니다. 며칠 동안 저는 이름 생각에 사로잡혔습니다. 산책길에서도 밥을 먹을 때도 심지어 잠이 들기 직전까지도 머릿속에서는 한글 자음과 모음들이 떠다녔습니다. 아내는 그런 저를 보고 웃으며 말했습니다. 당신 요즘 왜 그렇게 멍하니 있는지 알겠어요. 벌써 할아버지 티가 나네요. 저는 대답하지 않았습니다. 대신 조용히 미소만 지었습니다. 정작 속마음은 점점 더 깊은 곳으로 빠져들고 있었습니다. 이름을 잘 지어주지 못하면 아이가 불행해질 것만 같았습니다. 마치 제 손에 아이의 운명이 달려있는 듯한 기분이 들었습니다. 그 감정이 점점 무거워지기 시작했습니다. 그러던 중 고향 친구의 소식을 들었습니다. 오랜 세월 마을에서 장명소를 운영하는 이가 있다는 이야기를, 아이의 이름을 짓기 위해 전국 각지에서 찾아오는 이가 많다고 했습니다. 그 말을 듣는 순간 제 가슴 속에서 어떤 확신이 일어났습니다. 이 아이의 이름은 반드시 그곳에서 지어야겠다고 결심을 한 다음 날 저는 오래된 여행 가방을 꺼냈습니다. 지퍼가 잘 안 잠길 만큼 낡은 가방이었지만 이상하게도 그날따라 더 믿음직해 보였습니다. 안에는 얇은 셔츠 한 벌과 손수건, 그리고 아들이 보내준 손주의 예정일이 적힌 메모지를 넣었습니다. 장명소로 향하는 길이 그저 여행 같지는 않았습니다. 마치 아주 오래된 약속을 지키러 가는 길 같았습니다. 이른 새벽 버스 정류장에 섰습니다. 하늘은 아직 희끄무레했고 거리에는 신문을 돌리는 오토바이 소리만 들렸습니다. 버스가 도착하자 서늘한 바람이 불어와 셔츠 깃을 스쳤습니다. 차창에 이슬이 맺혀 있었고 좌석에 앉자 차는 천천히 도시를 빠져나가기 시작했습니다. 창밖 풍경이 점점 낮아지고 건물 대신 논과 밭이 나타났습니다. 길가에 이정표의 고향 지명이 보이기 시작하자 마음이 괜스레 설렜습니다. 마지막으로 고향을 찾았던 게 언제였던가. 아들이 대학교에 입학하던 해였던 것 같습니다. 그때는 바쁘다는 핑계로 하루만 들렀다가 떠났지요. 이번엔 달랐습니다. 저는 서두르지 않았습니다. 가을 냄새가 묻어나는 바람을 느끼며 천천히 그곳으로 돌아가고 있었습니다. 고향 읍내에 도착했을 때 오래된 시계탑에서 정오 종소리가 울렸습니다. 길가에는 붉은 고추를 말리는 할머니들이 앉아 있었고 정육점 앞에서는 훈제 고기 냄새가 희미하게 풍겨왔습니다. 그 풍경이 낯설고도 익숙했습니다. 어릴 적 뛰놀던 골목들을 따라 천천히 걸었습니다. 장명소는 그 골목 어귀에 있었습니다. 낡은 기와지붕 아래 작은 목문, 그 위로 예스러운 글씨체로 장명원이라 적혀 있었습니다. 문을 열자 은은한 먹향이 코끝을 스쳤습니다. 안에는 오래된 나무 서랍장이 빼곡히 놓여 있었고 벽 한쪽에는 이름을 받아간
아이들의 사진들이 줄지어 걸려 있었습니다. 그 아이들은 저마다 다른 나이, 다른 표정을 하고 있었지만 공통적으로 모두 활짝 웃고 있었습니다. 그 웃음이 참 좋았습니다. 그 순간 마음이 조금 놓였습니다. 이곳이라면 손주의 이름을 맡겨도 되겠구나 싶었습니다. 안쪽에서 노인이 조심스레 걸어 나왔습니다. 머리는 희끗희끗했고 손에는 묵직한 옥빛 염주가 감겨 있었습니다. 그는 제 얼굴을 찬찬히 살피며 말했습니다. 먼 길 오셨군요. 저는 작게 고개를 숙였습니다. 그에게 아들의 이름, 며느리의 생년월일, 그리고 손주의 예정일까지 적어드렸습니다. 노인은 그 종이를 오래도록 들여다보더니 작은 숨을 내쉬며 방 안으로 들어갔습니다. 기다리는 동안 저는 나무 의자에 앉아 있었습니다. 창문 너머로 햇살이 기와지붕에 내려앉아 반짝거리고 있었습니다. 밖에서는 매미가 쉴 새 없이 울어댔고 먼 곳에서 기차 경적 소리가 희미하게 들려왔습니다. 그 모든 소리가 묘하게 평화로웠습니다. 이 순간을 위해 내가 여기에 와 있는 것 같았습니다. 한참이 지나자 노인이 붓을 들고 나와 한 장의 종이를 내밀었습니다. 한지 위에 단정한 붓글씨로 세 글자가 적혀 있었습니다. 노인은 그 이름의 뜻을 조곤조곤 설명해 주었습니다. 강인하면서도 따뜻하고 바람에 흔들리지 않으면서도 봄의 기운을 머금은 이름이라고 했습니다. 그 말을 듣는 순간 가슴 한쪽이 뜨거워졌습니다. 마치 그 이름 속에 손주의 삶이 환하게 열려 있는 듯 했습니다. 저는 두 손으로 그 종이를 조심스레 받았습니다. 손끝이 떨렸습니다. 이름 한 장이었지만 그 무게는 세상 어느 것보다도 무겁게 느껴졌습니다. 노인에게 깊이 인사하고 밖으로 나왔을 때 햇살이 한층 더 눈부시게 쏟아지고 있었습니다. 그 빛이 마치 축복처럼 제 어깨 위에 내려앉았습니다. 장명소를 나와 읍내 버스터미널까지 걸어 내려오는 길, 종이를 품에 꼭 안고 있었습니다. 가슴 속에 품은 종이 한 장이 마치 뜨거운 돌처럼 느껴졌습니다. 그만큼 소중했고 동시에 묘한 책임감이 밀려왔습니다. 이제 이 이름이 그 아이의 전부가 될 테니까요. 버스 창가에 앉아 창밖을 바라보다가도 무의식적으로 가슴께를 손으로 감싸지곤 했습니다. 그날따라 하늘이 유난히 높고 푸르렀습니다. 집에 도착하니 아내가 마당을 쓸고 있었습니다. 저를 보더니 놀란 얼굴로 물었습니다. 당신 어디 다녀오셨어요? 얼굴이 참 밝아 보여요. 저는 그저 미소만 지었습니다. 가방을 방에 내려두고 조심스럽게 아들에게 전화를 걸었습니다. 며칠 뒤 주말에 집에 들르겠다는 아들의 대답을 들으니 가슴이 설레어 그날 밤은 잠도 깊이 들지 못했습니다. 그리고 주말 아들 부부가 찾아왔습니다. 현관 앞에 며느리의 배는 어느새 한층 더 불러 있었습니다. 걸음을 옮길 때마다 조심스러운 숨소리가 들렸습니다. 그 모습을 보니 이름을 전해줘야 한다는 마음이 더욱 단단해졌습니다. 저녁 식사가 끝나고 차를 마시며 잠시 쉬던 때였습니다. 저는 방으로 들어가 품속에 넣어두었던 봉투를 꺼냈습니다. 이걸 너희에게 주고 싶구나. 아들이 호기심 가득한 눈빛으로 봉투를 받았습니다. 봉투를 열고 펼친 순간 한지 위에 또렷이 적힌 세 글자가 드러났습니다. 순간 방 안의 공기가 아주 잠시 멈춘 것 같았습니다. 아들은 눈을 반짝이며 말했습니다. 아버지, 직접 지어오신 거예요? 저는 고개를 끄덕였습니다. 아들은 그 이름을 여러 번 소리내어 불러보았습니다. 마치 아이의 이름을 입속에 굴려보며 미래를 상상하는 듯 했습니다. 그의 얼굴에는 묘한 환희가 번졌습니다. 며느리는 조용히 그 모습을 바라보고 있었습니다. 말없이 미소를 지었지만 그 미소는 아주 살짝 굳어 있었습니다. 저는 그때는 알아채지 못했습니다. 기뻐하는 아들의 모습에 마음이 벅차 다른 것은 보이지 않았습니다. 그날 밤 아들은 말했습니다. 이 이름으로 출생신고할게요. 아버지가 지어주신 이름이니
우리 아이에게 큰 복이 될 거예요. 그 말을 듣는 순간 가슴이 뜨겁게 달아올랐습니다. 무언가 거대한 일을 해낸 것만 같았습니다. 평생 잊히지 않을 선물을 손주에게 준 듯한 뿌듯함이 밀려왔습니다. 그날 밤 저는 오래간만에 아주 깊은 잠에 빠져들었습니다. 며칠 뒤 아들이 출생신고를 마쳤다는 소식을 전해왔습니다. 제가 지어준 이름으로 그 아이는 이제 세상에 존재하는 한 사람으로 기록되었습니다. 저는 전화를 끊고 한참 동안 말없이 앉아 있었습니다. 창밖에 햇살이 유리창에 부딪혀 반짝이고 있었습니다. 그 빛이 제 가슴 깊숙한 곳까지 번져오는 것 같았습니다. 하지만 그로부터 얼마 지나지 않아 집안의 공기 속에 아주 미세한 떨림이 감돌기 시작했습니다. 처음에는 사소한 것이었습니다. 거실에서 마주칠 때마다 며느리가 시선을 살짝 피하는 것, 식탁 위에서 아들이 아이 이름을 이야기할 때 며느리의 손가락이 무의식적으로 멈추는 것, 그런 아주 작은 징후들이었습니다. 저는 애써 못 본 척했습니다. 그냥 임신 말기가 가까워지며 예민해져서 그런가 보다, 산후 불안이 시작된 걸 수도 있다. 그렇게 스스로를 달랬습니다. 하지만 그 미묘한 긴장은 날이 갈수록 조금씩 선명해졌습니다. 아들이 방에서 전화를 받을 때 며느리의 낮게 깔린 목소리가 간헐적으로 들려왔습니다. 문장을 또렷이 듣지는 못했지만 단어들의 끝자락에서 감춰진 분노가 느껴졌습니다. 그럴 때마다 저는 부엌 식탁 위에서 조용히 숨을 죽였습니다. 무엇인가 흐트러지고 있다는 걸 어렴풋이 느끼기 시작했습니다. 그날은 평범한 여름 저녁이었습니다. 해가 지고 거실 창 너머로 붉은 노을빛이 스며들고 있었습니다. 저는 마루에 앉아 신문을 넘기고 있었고 아내는 부엌에서 저녁 설거지를 마무리하고 있었습니다. 식탁 위에는 아들이 낮에 들렀다가 두고 간 작은 아기 내복이 올려져 있었습니다. 부드러운 면 천에 조그만 토끼 무늬가 새겨져 있었습니다. 그 옷을 바라보며 문득 마음이 푸근해졌습니다. 그때 갑자기 방문 너머에서 낮고날 선 목소리가 들려왔습니다. 처음엔 그냥 말다툼인 줄 알았습니다. 하지만 곧 목소리가 점점 커졌습니다. 저는 신문을 내려놓고 귀를 기울였습니다. 왜 내게는 말도 안 하고 이름을 맘대로 정해서 출생신고를 했냐고. 내 아이잖아. 며느리의 목소리였습니다. 떨리고 있었지만 단단했습니다. 잠시 침묵이 흐른 뒤 아들이 낮게 대답했습니다. 아버지가 지어주신 이름이야. 좋은 뜻이 담겨 있어. 나도 그게 좋았어. 좋았다고. 그게 다야? 나는 몰랐잖아. 내 아이 이름인데. 며느리의 목소리가 갈라졌습니다. 그 순간 무언가 가슴 깊은 곳이 서늘해졌습니다. 저는 자리에서 천천히 일어나 방 앞으로 다가갔습니다. 문틈 사이로 스며나오는 공기가 묘하게 무거웠습니다. 당신은 왜 항상 먼저 결정해요? 나한테 묻지도 않고. 이번에도 그랬잖아. 그냥 아버지가 너무 기뻐하시니까. 나도 모르게. 그건 변명이야. 짧고 단호한 말이었습니다. 그 뒤로는 한동안 아무 소리도 들리지 않았습니다. 그 침묵이 오히려 더 거칠게 느껴졌습니다. 저는 조심스럽게 문을 두드렸습니다. 얘들아, 무슨 일 있니? 문이 열리자 며느리의 눈가는 붉게 달아올라 있었습니다. 아들은 어딘가 난처한 얼굴로 시선을 피했습니다. 방 안의 공기가 눅진하게 젖어 있었습니다. 저는 억지로 미소를 지으며 말했습니다. 이름 말이구나. 내가 지은 이름인데 먼저 상의했어야 했는데 미안하다. 그 말을 하며 스스로도 당황했습니다. 제가 미안하다고 말하자 며느리는 눈을 깜빡이며 저를 바라봤습니다. 잠시 아무 말 없이 서 있더니 결국 고개를 끄덕였습니다. 그냥 앞으로는 뭐든 먼저 이야기만 해주세요. 그 말을 남기고 며느리는 천천히 방에서 나갔습니다. 뒤돌아서는 발걸음이 가볍지 않았습니다. 마루 끝에서 걸음을 멈추고 서 있던 며느리의 어깨가 아주 조금 떨리고 있었습니다. 저는 그 모습을 바라보다가 한숨을 깊게 내쉬었습니다.
아들은 그 자리에 멍하니 서 있었습니다. 어깨가 축 늘어져 있었습니다. 저는 아들의 어깨에 살짝 손을 얹었습니다. 서로 처음이라 그런 거다. 너도 힘들겠지만 내가 조금만 더 감싸줘라. 아들은 말없이 고개를 끄덕였습니다. 그날 밤 온 집안이 이상하리만큼 조용했습니다. 마치 모두가 숨을 죽이고 있는 듯 했습니다. 거실 전등 불빛마저 희미하게 떨리는 것 같았습니다. 저는 방에 들어와 누웠지만 도무지 잠이 오지 않았습니다. 천장을 바라보며 오래 생각했습니다. 내가 너무 성급했구나. 손주에게 좋은 일을 해주고 싶다는 마음만 앞섰지 정작 그 아이의 엄마 마음은 한 번도 헤아리지 않았구나. 그 생각에 가슴이 서늘했습니다. 밤새 귀뚜라미 소리가 귓가에 맴돌았습니다. 작고 낮은 소리였지만 그 어느 때보다 날카롭게 들렸습니다. 그날의 다툼 이후 집안은 몇 주 동안 묘한 정적 속에 머물렀습니다. 말다툼이 있었던 방은 언제 그랬냐는 듯 조용했지만 공기 속에는 미세한 파문이 여전히 남아 있었습니다. 아들은 예전보다 말수가 줄었고 며느리는 제 눈을 똑바로 마주치지 않았습니다. 그렇다고 대놓고 피하는 것도 아니었습니다. 그냥 말끝이 조금 짧아졌고 웃음의 여백이 줄었을 뿐이었습니다. 겉으로는 아무 문제 없는 듯 보였지만 마음 깊은 곳에서는 무엇인가가 살얼음처럼 위태롭게 깔려 있었습니다. 손주는 무럭무럭 자라고 있었습니다. 아들은 가끔 아이의 사진을 보내왔습니다. 작은 손가락을 꼭 쥔 모습, 희미한 미소를 지으며 잠든 얼굴, 그 사진들을 볼 때마다 가슴이 두근거렸습니다. 저는 휴대전화 화면을 몇 번이고 확대해가며 아이 얼굴을 들여다봤습니다. 그 작고 여린 얼굴에 제 이름이 실려 있다고 생각하면 뭉클한 기분이 들었습니다. 그렇지만 동시에 어딘가 불안했습니다. 그 이름이 아이에게 축복이 될지 아니면 무거운 짐이 될지 가끔은 스스로에게 묻곤 했습니다. 100일이 다가오면서 아내는 분주해졌습니다. 작은 잔치를 준비하자며 미역국과 백설기를 만들 재료들을 하나둘 사다 놓았습니다. 저는 마루에 앉아 그 모습을 바라보았습니다. 따뜻한 햇살이 부엌 바닥을 비추고 있었고 멀리서 종달새 소리가 들려왔습니다. 겉보기엔 평화로운 일상이었지만 제 마음 한구석은 계속 불편했습니다. 보이지 않는 불씨가 아직 남아있다는 걸 어렴풋이 느끼고 있었습니다. 100일 전날 아들이 먼저 집에 들렀습니다. 아이는 며느리가 집에서 돌보고 있다며 간단히 준비만 도우러 왔다고 했습니다. 아들은 마루에 앉아 아이 이름을 소곤소곤 불러보았습니다. 그 목소리에 사랑이 묻어 있었지만 어딘가 조심스러움도 섞여 있었습니다. 저는 조용히 아들을 바라보다가 물었습니다. 요즘 며느리는 좀 어때 보이냐? 아들은 잠시 눈을 내리깔았습니다. 그리고 낮은 목소리로 말했습니다. 아무렇지 않은 척하긴 하는데 가끔 이름 이야기가 나오면 표정이 굳어요, 아버지. 사실 그날 이후로 한 번도 아이 이름을 입에 올리지 않아요. 그 말을 듣는 순간 심장이 서늘해졌습니다. 생각보다 깊게 남은 상처였던 겁니다. 저는 한참 동안 아무 말도 하지 못했습니다. 아들의 얼굴을 보니 그 또한 사이에서 지쳐 있는 게 분명했습니다. 말없이 등을 토닥여주며 속으로 중얼거렸습니다. 이렇게까지 될 줄은 몰랐는데 100일 날 며느리는 아이를 품에 안고 집에 들어섰습니다. 작은 아이가 흰 백일 한복을 입고 있었습니다. 손가락은 여전히 작고 여렸고 눈은 꼭 감긴 채 곤히 자고 있었습니다. 저는 조심스레 아이를 받아들었습니다. 따뜻한 체온이 팔을 타고 전해졌습니다. 그 순간 모든 걱정이 사라지는 듯 했습니다. 작고 고운 숨소리가 제 가슴에 닿는 순간 눈시울이 뜨거워졌습니다. 잔치는 소박하게 치러졌습니다. 아내가 만든 백설기와 미역국 그리고 간단한 과일 몇 접시가 식탁 위에 올랐습니다. 모두 웃으며 사진을 찍었지만 저는 사진기 뒤에서 조심스레 며느리의 표정을 살폈습니다.
그녀는 웃고 있었지만 그 웃음에는 미묘한 힘이 들어가 있었습니다. 입꼬리는 올라가 있었지만 눈가에는 그림자가 드리워져 있었습니다. 그걸 보는 순간 가슴 한쪽이 조용히 저려왔습니다. 그리고 그날 저녁 잔치가 끝난 뒤 거실에서 정리를 마친 아들이 주방으로 들어가는 며느리의 뒷모습을 향해 낮게 말을 걸었습니다. 오늘 고마워. 멈칫 서 있던 며느리는 잠시 대답하지 않았습니다. 그리고 아주 작게 중얼거렸습니다. 나는 아직도 그 이름이 마음에 안 들어. 그 말은 거의 속삭임에 가까웠지만 거실 끝에 앉아있던 제 귀에는 또렷이 들렸습니다. 숨이 잠시 멎는 것 같았습니다. 아들은 아무 말도 하지 못하고 서 있었습니다. 주방의 형광등 불빛이 며느리의 어깨 위로 차갑게 내려앉았습니다. 저는 그 순간 아직 아무것도 끝나지 않았다는 걸 알았습니다. 잠시 덮였을 뿐 이름이라는 작은 돌멩이는 여전히 그들 사이에 놓여 있었고 그 돌멩이는 점점 더 무거워지고 있다는 걸 느꼈습니다. 백일잔치가 끝난 뒤로도 한동안 집안은 조심스러운 평화를 유지하고 있었습니다. 겉으로만 보면 아무런 문제도 없어 보였습니다. 아들은 출근길에 가볍게 인사를 했고 며느리는 아이를 품에 안고 부드럽게 미소를 지었습니다. 하지만 그 미소는 언제나 아주 얇은 막처럼 느껴졌습니다. 살짝만 건드려도 금이 갈 것 같은 억지로 만들어 올린 평정이었습니다. 그 사이 아이는 하루가 다르게 자라났습니다. 목을 가누기 시작했고 눈동자로 사람을 또렷이 쫓았습니다. 작은 손가락으로 제 옷깃을 움켜쥘 때마다 가슴이 먹먹해졌습니다. 그 아이의 이름을 부르면 아직 알아듣지도 못하면서 동그란 눈으로 저를 바라보곤 했습니다. 그 눈빛에 빠져들다 보면 모든 갈등이 사소하게 느껴지기도 했습니다. 하지만 그건 잠깐뿐이었습니다. 현관 밖에서 들려오는 며느리의 낮은 한숨소리가 식탁 위에서 멀어진 채 놓여있는 며느리의 젓가락이 그 평화를 얇은 유리처럼 위태롭게 만들고 있었습니다. 그러던 어느 날 저녁이었습니다. 가을비가 촉촉히 내리고 있었습니다. 유난히 일찍 어두워진 하늘 아래 부엌 창문에는 희미한 불빛이 깜빡이고 있었습니다. 저는 마루에 앉아 아이를 안고 있었습니다. 작은 숨결이 제 가슴 위로 오르내렸습니다. 아이는 제 손가락을 꼭 쥔 채 잠들어 있었습니다. 그 모습을 바라보며 미소를 짓고 있을 때 주방 쪽에서 낮게 억눌린 목소리가 들려왔습니다. 이제 이름을 바꿔야겠어요. 순간 시간이 멈춘 것 같았습니다. 고개를 들자 주방 입구에 며느리가 서 있었습니다. 두 손은 젖은 행주를 움켜쥔 채였고 얼굴에는 눈물이 번져 있었습니다. 아들은 그녀 맞은편에 서 있었고 당황한 듯 눈을 크게 뜨고 있었습니다. 무슨 말이야? 아들의 목소리가 떨렸습니다. 무슨 쌍팔년도 이름도 아니고 아이 이름이 너무 촌스러워요. 사람들한테 말도 못하겠어요. 내 아이인데 왜 시아버지가 지은 이름으로 평생 살아야 하죠? 말끝이 갈라졌습니다. 그동안 꾹 눌러왔던 감정이 한꺼번에 쏟아져 나오는 듯 했습니다. 한참 동안 눌러 참았던 분노와 슬픔, 억울함이 뒤섞여 있었습니다. 당신은 왜 아무 말도 안 했어요? 그날 출생신고하러 갈 때 나한테 단 한 번이라도 물어봤어야죠. 아들은 아무 대답도 하지 못했습니다. 입술만 파르르 떨리고 있었습니다. 그 순간 마루에 앉아있던 제 손끝까지 서늘해졌습니다. 작은 아이의 체온이 팔 위에 고요히 퍼져 있었지만 마음속은 한겨울처럼 얼어붙었습니다. 아이 이름은 내가 짓고 싶었어요. 처음이자 마지막일 수도 있는 기회였는데 시아버지가 다 가져가 버렸잖아요. 그 말에 제 가슴이 쿡 하고 내려앉았습니다. 그제야 비로소 알 것 같았습니다. 이름이라는 것이 단지 한 줄 글자가 아니었다는 걸. 그녀에게는 엄마로서 처음 세상에 남길 수 있는 흔적이자 자기 아이와 맺는 첫 번째 약속이었다는 걸. 하지만 그 순간에도 저는 쉽게 말이 나오지 않았습니다.
무엇을 말해도 변명이 될 것 같았습니다. 아이를 품에 안은 채 그저 그 자리에서 조용히 숨을 죽였습니다. 아들은 결국 낮게 중얼거렸습니다. 미안해. 그 말이 떨어지자 며느리는 더 이상 울음을 참지 않았습니다. 행주를 떨어뜨린 채 두 손으로 얼굴을 가렸습니다. 작은 흐느낌 소리가 주방의 타일 벽에 부딪혀 울렸습니다. 창밖에서 빗방울이 처마 끝에 떨어지고 있었습니다. 그 소리와 그녀의 흐느낌이 한데 섞여 집안 가득 번져갔습니다. 저는 한참 동안 움직이지 못했습니다. 아이의 숨결이 규칙적으로 이어지고 있었지만 제 숨은 이상하리만치 가빠졌습니다. 마침내 내가 정말 큰 잘못을 했다는 걸 뼈저리게 실감했습니다. 좋은 뜻이었지만 그 좋은 뜻이 누군가에게는 상처가 될 수 있다는 걸 그제야 비로소 아주 늦게 깨달았습니다. 주방의 며느리의 흐느낌이 잦아들지 않고 울려 퍼지고 있었습니다. 작은 집안이 이상하리만치 넓게 느껴졌습니다. 저는 아이를 품에 안은 채 마루에 그대로 앉아 있었습니다. 한참 동안 아무도 움직이지 않았습니다. 세 사람 모두 숨소리만으로 존재를 드러내고 있었습니다. 아이의 작고 규칙적인 숨결이 제 가슴을 오르내리고 있었지만 그 따스함이 전혀 위로가 되지 않았습니다. 팔 위로 느껴지는 체온이 오히려 더 무겁게 내려앉았습니다. 한순간 내가 한 일이 이 집안의 공기를 바꿔놓았다는 걸 명확히 실감했습니다. 처음엔 단지 손주를 위해 좋은 뜻으로 시작한 일이었습니다. 그러나 그 뜻이 며느리의 마음을 지우고 있었던 겁니다. 그 사실이 가슴속에 천천히 그러나 깊게 파고들었습니다. 저는 아이를 조심스레 요람에 눕혔습니다. 작은 팔이 허공을 휘젓더니 다시 천천히 내려앉았습니다. 그 모습을 확인하고 나서야 천천히 몸을 일으켰습니다. 주방 문턱에 서서 며느리를 바라보았습니다. 그녀는 두 손으로 얼굴을 가린 채 조용히 울고 있었습니다. 어깨가 아주 작게 떨리고 있었습니다. 저는 아주 낮은 목소리로 말했습니다. 미안하다. 그 말이 입 밖으로 나오는 순간 목구멍이 메었습니다. 그저 형식적으로 건넨 사과가 아니었습니다. 이제야 정말로 내 잘못을 온몸으로 이해한 뒤의 사과였습니다. 그 한마디를 내뱉는 데에 수십 년 살아온 자존심이 서서히 부서지는 소리가 들리는 듯 했습니다. 며느리는 천천히 손을 내렸습니다. 붉게 달아오른 눈가로 제 얼굴을 바라봤습니다. 말은 하지 않았지만 그 눈빛에는 억눌러왔던 수많은 말들이 뒤엉켜 있었습니다. 한참 동안 침묵이 흘렀습니다. 그 침묵이 오히려 어떤 말보다 무거웠습니다. 앞으로는 제발 생각을 하고 행동해 주세요. 한참 만에 며느리가 조용히 말했습니다. 목소리는 낮았지만 아주 또렷했습니다. 행동을 먼저 하고 나서 나중에 생각하지 마시고요. 그 말이 제 가슴을 깊숙이 찔렀습니다. 사실 그대로의 지적이었지만 이상하리만치 날카롭게 꽂혔습니다. 마치 오랜 세월 동안 나도 모르게 쌓아올린 무언가가 그 한마디에 무너져 내리는 느낌이었습니다. 저는 고개를 끄덕였지만 속으로는 서늘한 감정이 일렁였습니다. 부끄러움, 자책, 그리고 설명하기 힘든 서운함이 한꺼번에 올라왔습니다. 그날 밤 집안은 다시 고요했습니다. 아들은 말없이 방에 들어가 불을 껐고 며느리는 아이를 품에 안고 등을 돌린 채 앉아 있었습니다. 저는 거실 소파에 홀로 앉아 있었습니다. 전등 불빛이 낮게 깔려 있었고 창밖에서는 바람에 흔들리는 나뭇잎 소리가 들려왔습니다. 눈을 감았지만 잠은 오지 않았습니다. 며느리의 말이 계속 머릿속에 맴돌았습니다. 행동을 하고 나서 생각하지 말고 먼저 생각을 하라. 그 말은 단순한 충고가 아니었습니다. 며느리의 마음속에서 이미 내가 함부로 경계를 넘는 사람으로 자리 잡았다는 뜻이었습니다. 그 순간 깨달았습니다. 이전과는 다르다는 걸. 내가 그들과 함께 지내는 이 집이 더 이상 예전 같지 않다는 걸. 아내가 방에서 나와 조심스럽게 물었습니다.
괜찮아요? 저는 짧게 웃으며 고개를 끄덕였습니다. 하지만 그 웃음은 입술까지만 올라갔습니다. 가슴 안쪽에서는 차가운 기운이 천천히 번져가고 있었습니다. 아내가 방으로 돌아간 뒤에도 저는 한참을 움직이지 못했습니다. 거실 시계 초침 소리만이 조용히 공간을 가르고 있었습니다. 그때 처음으로 아주 또렷하게 생각했습니다. 어쩌면 내가 이 집에서 한 걸음 물러나야 할지도 모르겠다. 그날 이후로 집안의 공기는 눈에 보이지 않게 바뀌어 있었습니다. 식탁에 둘러앉아 있어도 대화는 오래 이어지지 않았습니다. 아들은 중간에서 억지로 미소를 지으며 이야기를 이끌려 했지만 말끝마다 어딘가 힘이 들어가 있었습니다. 며느리는 그럴 때마다 조용히 숟가락을 내려놓고 아이를 안으러 방으로 들어갔습니다. 문이 닫히는 소리가 유난히 또각하고 울렸습니다. 그 소리가 들릴 때마다 제 안쪽 어딘가도 함께 닫히는 듯 했습니다. 저는 점점 집안에서 말수가 줄었습니다. 무슨 말을 꺼내도 곧장 공기가 무거워질 것만 같았습니다. 아이는 여전히 맑은 눈동자로 저를 바라보았지만 그 아이를 품을 때조차 마음이 조심스러워졌습니다. 내가 아이를 안고 있으면 며느리의 시선이 아주 잠시 멈췄다가 지나가는 걸 몇 번이나 느꼈기 때문입니다. 그 시선에는 아무 말도 담겨 있지 않았지만 말 없는 거리감이 분명히 있었습니다. 그 순간마다 손끝이 얼어붙는 것처럼 굳어지곤 했습니다. 어느 날 저녁 아들은 야근을 한다며 늦는다고 연락이 왔습니다. 그날따라 집안은 유난히 고요했습니다. 아이를 재운 뒤 며느리는 거실에 나와 조용히 앉아 있었습니다. 저도 마주보고 앉았지만 한동안 아무 말도 없었습니다. 시계 초침 소리만이 방 안을 건너다녔습니다. 한참을 그렇게 앉아 있다가 며느리가 낮게 말했습니다. 저는 아이 이름을 부를 때마다 마음이 무너져요. 그 말에 고개를 들었습니다. 그녀의 목소리는 담담했지만 눈동자 안쪽에서 묘하게 날선 빛이 스쳤습니다. 그 이름을 들을 때마다 내가 이 아이의 엄마가 아닌 것 같아요. 시아버지가 지은 이름이니까요. 그 순간 가슴속이 서늘하게 내려앉았습니다. 그녀의 말 한 줄 한 줄이 묵직하게 심장을 눌렀습니다. 하지만 동시에 이상하리만치 억울한 마음이 불쑥 치밀어 올랐습니다. 처음엔 좋은 뜻이었고 그저 아이를 위해서였을 뿐인데 왜 그 모든 게 내 잘못이 되어야 하나 하는 생각이 스쳤습니다. 나는 너희를 힘들게 하려던 게 아니었다. 저는 조심스럽게 말했습니다. 그저 아이에게 좋은 이름 하나 남겨주고 싶었을 뿐이야. 며느리는 고개를 저었습니다. 아무리 좋은 뜻이어도 제 동의 없이 하신 건 잘못이에요. 그 말이 끝나자 오랫동안 눌러왔던 감정들이 한꺼번에 솟구쳤습니다. 가슴속 깊은 곳에서부터 뜨거운 것이 올라왔습니다. 내가 평생 살아오면서 내 남편 키우며 고생한 세월을 내가 아느냐? 목소리가 떨렸습니다. 그 아이가 누구 덕에 여기까지 왔는지 생각은 해봤느냐? 내가 손주 이름 하나 짓는 게 그렇게 큰 죄냐? 며느리의 눈이 커졌습니다. 한순간에 방 안의 공기가 싸늘하게 얼어붙었습니다. 그녀는 입술을 깨물다가 낮고 또렷한 목소리로 대답했습니다. 그렇게 말씀하시는 순간 저는 더 이상 아버지를 가족으로 느낄 수 없어요. 그 말은 칼날 같았습니다. 순간 숨이 턱 막혔습니다. 그녀는 자리에서 일어나 아이가 잠든 방으로 들어갔습니다. 문이 닫히는 소리가 이전보다 훨씬 단단하고 냉정하게 들렸습니다. 거실에 홀로 남겨진 저는 한참 동안 움직이지 못했습니다. 심장이 천천히 아주 느리게 뛰고 있었습니다. 방금 전까지는 분노가 치밀었는데 이젠 모든 기운이 빠져나간 듯 했습니다. 그녀의 말이 머릿속에서 메아리 쳤습니다. 더 이상 가족으로 느낄 수 없다는 말. 그 한마디가 이 집에서 내가 설 자리가 더는 없다는 사실을 또렷하게 보여주었습니다. 그날 밤 저는 방에 들어가 오래된 가방을 꺼냈습니다. 지퍼를 열며 손이 아주 작게 떨렸습니다.
서랍에서 낡은 셔츠 2벌과 세면도구를 조심스레 꺼내 넣었습니다. 가방을 닫으며 묘한 평온함이 스쳤습니다. 분노도 억울함도 슬픔도 아닌 그저 아주 오래된 무언가를 내려놓는 듯한 기분이었습니다. 거실 전등을 끄고 방으로 돌아갈 때 발자국 소리가 유난히 또렷했습니다. 마치 한 걸음 한 걸음이 이 집과의 거리를 조금씩 벌리는 소리처럼 들렸습니다. 그 순간 마음속에서는 이미 결심이 끝나 있었습니다. 이 집을 나가야겠다고. 내가 계속 머무른다면 이 아이와 이 집에 남는 건 더 이상 따뜻함이 아니라 상처일 것 같았습니다. 이른 새벽, 아직 어둠이 걷히지 않은 시간에 저는 조심스럽게 집을 나섰습니다. 현관문을 닫는 소리가 혹여 아이의 잠을 깨울까 숨까지 죽이며 문고리를 천천히 돌렸습니다. 신발을 신으며 마지막으로 거실 쪽을 바라봤습니다. 전등은 꺼져 있었고 정적이 깊게 내려앉아 있었습니다. 문을 닫는 순간 아주 미세하게 공기가 바뀌는 것을 느꼈습니다. 오랜 시간 제 숨결이 스며 있던 공간과의 연결이 조용히 끊어지는 듯 했습니다. 마당으로 내려서는 발밑에 이슬이 가득 맺혀 있었습니다. 풀잎 끝에 맺힌 물방울들이 희미한 가로등 불빛에 반짝였습니다. 작은 여행 가방 하나를 손에 들고 골목을 걸어 나갔습니다. 새벽의 공기가 싸늘했지만 묘하게 맑았습니다. 한 걸음 한 걸음이 가볍게 느껴지기도 했고 또 한편으로는 쓸쓸하게 느껴지기도 했습니다. 뒤를 돌아보니 집 창문에 불은 꺼져 있었고 창호지 너머로 아무 기척도 보이지 않았습니다. 그 모습이 이상하리만치 낯설었습니다. 불과 며칠 전까지만 해도 내 삶의 전부처럼 여겨졌던 곳이었는데 이제는 그저 잠시 머물렀던 집처럼 느껴졌습니다. 버스 정류장까지는 걸어서 30분 남짓 걸렸습니다. 골목을 벗어나 큰 길에 들어서자 새벽 우유 배달차가 지나가며 축축한 도로 위에 하얀 물줄기를 남겼습니다. 저는 두 손으로 가방 끈을 꼭 쥐었습니다. 손끝이 서늘했지만 마음 한켠은 이상하리만치 고요했습니다. 더는 누구의 눈치를 보지 않아도 되는 시간, 그 생각만으로도 숨이 조금은 편해졌습니다. 버스가 도착해 천천히 문을 열었습니다. 차가운 철계단을 밟고 올라서며 한 번 더 뒤를 돌아봤습니다. 멀리 집들이 줄지어 늘어서 있었지만 어느 창에도 불빛은 없었습니다. 그 풍경이 묘하게 비현실적으로 느껴졌습니다. 마치 오래된 사진 속 한 장면처럼요. 좌석에 앉자 버스는 조용히 출발했습니다. 창밖으로 도시는 천천히 뒤로 밀려났습니다. 회색 건물들이 줄어들고 점점 들판이 보이기 시작했습니다. 가을 초입의 들판은 누렇게 익은 벼로 가득 차 있었습니다. 햇살이 막 떠오르며 논 위에 얇은 물안개가 피어올랐습니다. 그 풍경을 바라보다가 문득 마음 한구석이 말랑해졌습니다. 내가 어디론가 떠나고 있다는 사실이 실감났습니다. 떠남은 상실이면서 동시에 해방이기도 했습니다. 몇 시간을 달려 도착한 곳은 산골 마을 입구였습니다. 버스에서 내려 서 있는 제 몸에 산바람이 휘몰아쳤습니다. 도시의 바람과는 전혀 다른 흙냄새와 소량이 섞인 공기였습니다. 오래전부터 알고 지내던 친구가 살고 있는 집은 마을 끝자락에 있었습니다. 논길을 따라 천천히 걸었습니다. 바람에 벼이삭들이 서로 몸을 비비며 사각거렸습니다. 그 소리가 귀에 닿을 때마다 마음속에 무거운 돌덩이 하나씩이 조용히 내려앉는 것 같았습니다. 친구의 집에 도착했을 때 친구는 마당에서 삽을 들고 있었습니다. 저를 보더니 놀란 얼굴로 웃으며 말했습니다. 아니, 내가 여기까지 다 오다니. 무슨 바람이 불었냐? 저는 잠시 말없이 웃었습니다. 대답 대신 가방을 내려놓았습니다. 그 한 동작에 지난 세월이 뚝 하고 끊어지는 소리가 들리는 듯 했습니다. 그날 밤 친구의 집 마루에 앉아 있었습니다. 달빛이 산 능선을 따라 희미하게 내려앉아 있었고 개울물 흐르는 소리가 멀리서 들려왔습니다.
모든 소리가 낮고 부드러웠습니다. 그 고요 속에서 비로소 처음으로 깊게 숨을 들이쉴 수 있었습니다. 아무도 저를 바라보지 않고 아무도 저를 판단하지 않는 공간, 그 사실이 묘하게 낯설면서도 따뜻했습니다. 한참을 그렇게 앉아 있었습니다. 밤 공기가 서늘했지만 마음속은 이상하리만치 편안했습니다. 마치 오래전 아주 어린 시절로 돌아간 듯 했습니다. 그날 밤 저는 오랜만에 깊은 잠에 빠져들었습니다. 어떤 꿈도 꾸지 않았습니다. 아무것도 꾸지 않는 그 깊은 어둠이 오히려 위로처럼 느껴졌습니다. 산골에 온 지 사흘째 되는 날이었습니다. 해 뜨기 전부터 새들이 울었고 안개가 낮은 논두렁 위를 느릿느릿 흐르고 있었습니다. 친구는 이른 새벽부터 밭으로 나갔습니다. 저는 마루에 앉아 따끈한 보리차를 홀짝이며 산등성이를 바라보고 있었습니다. 공기가 아직 젖어 있었고 풀잎 위에 맺힌 이슬이 햇빛을 받아 반짝였습니다. 시간이 한층 느리게 흐르는 듯 했습니다. 며칠 동안 마음을 비우듯 조용히 지냈습니다. 흙냄새와 소량 사이에 앉아 있으면 집에서 격해졌던 모든 일들이 마치 다른 세상 이야기처럼 느껴졌습니다. 점심 무렵이 되자 먼 길에서 차 한 대가 천천히 올라왔습니다. 먼지가 일며 길가의 억새가 흔들렸습니다. 친구는 삽을 들고 있다가 고개를 들더니 웃으며 말했습니다. 누가 너 보러 온 것 같은데. 가까이 다가오는 차를 보는 순간 심장이 묘하게 두근거렸습니다. 익숙한 실루엣이 운전석에 앉아 있었습니다. 차가 멈추고 문이 열리자 아들이 천천히 내려섰습니다. 며칠 사이에 얼굴이 한층 수척해져 있었습니다. 눈 밑에는 옅은 그림자가 드리워져 있었습니다. 아버지, 아들은 조심스럽게 인사를 건넸습니다. 저는 말없이 고개만 끄덕였습니다. 친구가 눈치를 보더니 조용히 자리를 피해 주었습니다. 마당 한켠에 바람에 말라가는 고추들이 햇빛 아래 누워 있었습니다. 우리는 그 고추들을 바라보며 한동안 아무 말도 하지 않았습니다. 매미 소리만이 천천히 공기를 가르고 있었습니다. 죄송해요. 아들이 낮게 입을 열었습니다. 그 한마디가 땅에 떨어지는 돌멩이처럼 조용히 내려앉았습니다. 며느리가 요즘 좀 많이 힘들어했어요. 산후조리 끝나고 나서부터 계속 불안하고 예민했는데 그걸 제가 잘 몰랐던 것 같아요. 아들의 목소리가 조금씩 떨렸습니다. 아버지가 이름을 지어주신 걸 처음에는 고맙게 생각했어요. 정말 좋은 뜻이니까요. 그런데 그게 아내에겐 자기 자리를 빼앗긴 것처럼 느껴졌대요. 처음이자 마지막으로 아이에게 해줄 수 있는 걸 놓쳤다고, 그걸 매일 마음속에서 곱씹었다고 하더라고요. 저는 조용히 고개를 숙였습니다. 그 말 한 줄 한 줄이 묵직하게 내려앉았습니다. 그동안 며느리의 분노만 보았지 그 밑에 깔린 상실감은 보려 하지 않았다는 걸 깨달았습니다. 아버지를 미워한 건 아니래요. 아들은 잠시 숨을 고르고 말을 이었습니다. 그저 너무 갑작스러워서, 그리고 너무 외로웠대요. 출생신고를 마치고 돌아온 날 아이 이름 옆에 자기 흔적이 없다는 걸 보고 혼자서 한참을 울었다고 했어요. 말끝이 바람에 실려 조용히 사라졌습니다. 저는 한참 동안 대답하지 않았습니다. 가슴속 어딘가가 천천히 녹아내리는 듯 했습니다. 억울함이 아니라 오래 눌러두었던 미안함이 비로소 온전히 피어오르는 느낌이었습니다. 내가 이런 이야기하러 여기까지 온 거냐? 조용히 물었습니다. 아들은 고개를 끄덕였습니다. 아버지를 설득하려는 건 아니에요. 그냥 아내가 왜 그랬는지만 아버지가 조금은 알아주셨으면 해서요. 그 말에 저는 아주 천천히 숨을 내쉬었습니다. 산골의 바람이 폐 깊숙이 스며들었습니다. 그 바람에 오래 묵은 먼지가 함께 씻겨나가는 것 같았습니다. 한참 후 저는 마루에 놓인 찻잔을 들어 아들에게 내밀었습니다. 한잔하고 가라. 먼 길 오느라 힘들었겠다. 아들은 조용히 웃으며 찻잔을 받았습니다. 그 웃음에는 여전히 지침이 묻어 있었지만 아주 희미한 안도도 섞여 있었습니다.
우리는 말없이 차를 마셨습니다. 멀리서 소들이 울고 바람에 감나무 잎사귀가 흔들렸습니다. 그 소리들이 두 사람 사이에 잠시 다리를 놓아주는 듯 했습니다. 아들이 돌아간 다음 날 아침 산골의 공기는 한층 더 차분했습니다. 밤새 내린 이슬이 마당 흙길 위에 촘촘히 맺혀 있었고 닭이 멀찍이서 울어댔습니다. 저는 마루에 앉아 전날 아들과 나누었던 대화를 곱씹었습니다. 그 말들이 아직도 귓가에 남아 있었습니다. 자기 흔적이 없다고 느꼈대요. 그 한 문장이 자꾸 마음에 걸렸습니다. 그동안 며느리의 분노만 보려 했지 그 안에 있던 허전함과 상실감은 보려 하지 않았던 것이었습니다. 처음부터 끝까지 저는 제 마음만 들여다보고 있었던 겁니다. 그 깨달음은 묘하게도 저를 더 이상 집으로 돌려보내지 않았습니다. 이제 그 집은 제가 아닌 아들과 며느리 그리고 아이의 자리라는 걸 선명히 알게 되었습니다. 제가 다시 그 집에 들어간다면 그 아이의 이름 옆에 늘 저의 그림자가 따라붙을 것입니다. 이제는 그 그림자마저도 지워져야 한다는 생각이 들었습니다. 그날 오후 친구는 밭일을 하며 저를 힐끗 보았습니다. 며칠만 쉬다 갈 줄 알았는데 아직도 집에 연락 안 할 거야? 저는 웃으며 고개를 저었습니다. 아니, 이제 여기서 지낼까 해. 친구는 잠시 놀란 듯 하다가 곧 미소를 지었습니다. 그럼 마침 잘 됐네. 저기 창고방 하나 비어 있거든. 청소만 좀 하면 내가 지내기엔 딱이야. 그 말에 저도 모르게 마음이 조금 가벼워졌습니다. 그날 오후 우리는 낡은 창고방을 함께 치웠습니다. 오래된 볏짚 냄새가 코끝을 찔렀고 쌓인 먼지가 햇빛 속에서 부유했습니다. 바닥을 쓸고 묵은 이불을 햇볕에 내놓고 삐걱대는 창문을 닦았습니다. 작은 방이 점점 사람이 머무를 수 있는 공간으로 변해갔습니다. 그 변화를 바라보는 순간 제 마음속에서도 무언가가 천천히 정리되는 기분이 들었습니다. 저녁 무렵 방 한 구석에 있던 작은 책상을 닦았습니다. 달아 반질거리는 나무결 위에 손바닥을 올려보았습니다. 온기가 서서히 전해졌습니다. 이곳에서 글을 써볼까 하는 생각이 스쳤습니다. 그동안 바쁘게 살아오느라 마음속 이야기를 단 한 줄도 적어본 적이 없었는데 이제는 하루하루를 천천히 기록해보고 싶다는 마음이 들었습니다. 누구에게 보여주기 위함이 아니라 그저 제 자신을 위해서. 해가 산 뒤로 지자 벌레 소리가 일제히 울려 퍼졌습니다. 작은 등불을 켜니 방 안에 노르스름한 불빛이 번졌습니다. 저는 책상 앞에 앉아 가만히 창밖을 내다봤습니다. 멀리 산등성이 위로 희미한 별빛이 하나둘 떠올랐습니다. 그 불빛들을 바라보며 마음속으로 아주 조용히 다짐했습니다. 다시 그 집으로 돌아가지 않겠다고. 이제는 아들과 며느리 그리고 손주가 만들어갈 삶에 더 이상 제가 그림자처럼 얽혀있지 않도록 하겠다고. 이곳에서 나의 남은 날들을 나답게 살겠다고. 밤 공기가 서늘하게 스며들었지만 이상하리만치 가슴은 따뜻했습니다. 마치 무거운 짐을 조용히 내려놓은 뒤 처음으로 느끼는 가벼움 같았습니다. 그날 밤 저는 조그만 창고방의 새하얀 이불 위에 몸을 눕혔습니다. 창문 너머로 풀벌레 소리가 밀려들었습니다. 그 소리가 자장가처럼 들렸습니다. 눈을 감으며 생각했습니다. 비로소 이제야 나 자신의 삶이 시작되는 것 같다고. 산골에 머문 지 열흘째 되는 날이었습니다. 그날 아침도 변함없이 이슬이 내렸고 친구는 새벽부터 논두렁을 돌며 물골을 살피고 있었습니다. 저는 마루에 걸터 앉아 막 걸쭉하게 끓여낸 보리죽을 천천히 떠먹었습니다. 산바람이 얼굴을 스쳤고 감나무 잎사귀들이 바람에 살짝살짝 뒤집혔습니다. 세상 모든 것이 아주 천천히 움직이고 있었습니다. 그 느릿한 흐름이 마음을 한층 더 고요하게 만들었습니다. 정오 무렵 마당 끝으로 먼지가 일며 차 한 대가 천천히 올라오는 게 보였습니다.
처음엔 누구인지 알아보지 못했습니다. 하지만 가까이 다가올수록 눈앞이 서서히 흐려졌습니다. 익숙한 실루엣, 낯설게 굳은 표정, 그리고 창백한 얼굴빛. 운전석 문이 열리고 며느리가 내렸습니다. 그녀는 한동안 말없이 서 있었습니다. 차 문을 닫는 소리마저 조심스러웠습니다. 산골의 햇살 아래 그녀의 모습이 조금 마르고 작아 보였습니다. 오랜만에 보는 얼굴이었지만 왠지 한층 늙어 보이기도 했습니다. 어떻게 여기까지? 제 목소리가 저도 모르게 낮게 흘렀습니다. 며느리는 대답하지 않고 조심스럽게 마당으로 들어섰습니다. 발끝이 흙을 살짝살짝 밟는 소리가 또렷했습니다. 한 걸음, 두 걸음. 그녀는 마루 끝까지 오더니 그대로 무릎을 꿇었습니다. 그 동작이 너무 느리고 조용해서 순간 시간이 멈춘 듯 했습니다. 마당 위에 바람조차 숨을 멈춘 것 같았습니다. 죄송했어요. 며느리의 목소리가 떨렸습니다. 정말 많이 죄송했어요. 그 한마디가 흙바닥에 떨어져 작은 물결처럼 번졌습니다. 그녀의 어깨가 작게 떨리고 있었습니다. 두 손은 허벅지 위에 가지런히 올려져 있었지만 손끝이 희미하게 파르르 떨렸습니다. 그땐 아무것도 보이지 않았어요. 아이 낳고 나서 너무 지쳐 있었고, 그때 아버지가 이름을 지어주셨다는 사실이 처음엔 감사했는데, 어느 순간엔 제가 아무것도 아닌 것처럼 느껴졌어요. 며느리의 목소리는 바람에 흔들리는 가는 풀잎 같았습니다. 그런데 지금 생각해보면 아버님은 그저 기뻐하셨던 건데, 그걸 저는 끝까지 오해만 하고 있었어요. 저는 한동안 아무 말도 하지 못했습니다. 그녀의 말이 조심스럽게 그러나 깊숙이 가슴으로 파고들었습니다. 그동안 마음속 깊이 눌러두었던 미안함과 후회가 다시 천천히 고개를 들었습니다. 아버님을 너무 힘들게 한 것 같아요. 며느리가 고개를 숙였습니다. 긴 머리카락이 앞으로 쏟아져 내리며 뺨을 가렸습니다. 그날 집을 나가시던 날 밤에 알았어요. 아버님이 얼마나 외로우셨을까. 얼마나 서운하셨을까. 그 생각이 머릿속에서 떠나질 않아요. 그 말에 제 시야가 조금 흐려졌습니다. 마당 위에 햇살이 번져 보였습니다. 그녀의 작은 등 뒤로 산이 조용히 서 있었습니다. 이 모든 풍경이 묘하게 낯설면서도 따뜻했습니다. 저는 천천히 자리에서 일어나 마루 아래로 내려섰습니다. 그리고 조심스레 며느리 앞에 멈춰섰습니다. 그녀는 여전히 고개를 숙인 채였습니다. 이젠 됐다. 조용히 말했습니다. 너도 힘들었을 거다. 내가 너무 앞서 나간 탓이지 너를 탓할 순 없지. 그 말이 입에서 나오는 순간 이상하리만치 가슴이 가벼워졌습니다. 며느리는 눈을 들지 않았지만 어깨가 아주 작게 들썩였습니다. 햇빛이 그녀의 머리카락 사이로 내려앉아 반짝였습니다. 그 순간 마음속에서 묵직하게 눌러있던 돌덩이가 천천히 사라지는 것 같았습니다. 멀리서 바람이 불어와 감잎이 바스락거렸습니다. 그 소리가 마치 오래된 울음소리를 감싸 안는 듯 했습니다. 저는 잠시 하늘을 올려다봤습니다. 푸른빛이 한층 더 맑게 느껴졌습니다. 마당 위로 산바람이 한 번 더 스쳐 지나갔습니다. 감나무 잎사귀들이 살짝 뒤집히며 햇빛을 반사했습니다. 며느리는 여전히 무릎을 꿇은 채였습니다. 그 작은 등이 햇살 아래에서 조심스럽게 떨리고 있었습니다. 저는 잠시 그녀를 바라보다가 아주 천천히 고개를 끄덕였습니다. 됐다. 제 목소리는 낮았지만 오래 눌러온 마음이 담겨 있었습니다. 그날 너도 힘들었을 거다. 아이 낳고 몸도 마음도 지쳐 있을 때였는데 내가 너무 성급했지. 며느리의 어깨가 작게 들썩였습니다. 숨을 한 번 깊게 들이마시더니 조심스레 얼굴을 들었습니다. 눈가에는 눈물이 고여 있었지만 그 눈빛에는 오랜 미안함이 담겨 있었습니다. 저는 그 눈빛을 조용히 받아들였습니다. 이제는 어떤 말로도 서로를 책망할 수 없다는 걸, 그리고 그럴 필요도 없다는 걸 아주 깊이 느끼고 있었습니다.
다만 말을 잠시 멈췄다가 아주 부드럽게 이었습니다. 나는 다시 그 집으로는 돌아가지 않겠다. 며느리의 눈이 아주 조금 흔들렸습니다. 저는 이어서 조용히 말을 이었습니다. 그 집은 이제 너희 둘과 아이의 집이다. 내가 거기서 계속 머문다면 아이 이름 옆에 내가 남긴 그림자가 계속 따라다닐 것 같더구나. 그건 아이에게도 너희에게도 좋은 일이 아니지. 며느리는 아무 말도 하지 않았습니다. 다만 눈을 깜빡이며 제 말을 조심스럽게 들었습니다. 그녀의 표정에는 섭섭함과 이해가 뒤섞인 듯한 빛이 스쳤지만 곧 아주 천천히 고개를 끄덕였습니다. 아버지가 원하신다면 그렇게 하세요. 저흰 그저 아버님이 행복하셨으면 좋겠어요. 그 한마디에 마음이 조금 놓였습니다. 마루 끝에 앉아있던 햇살이 조금 더 깊게 스며들었습니다. 저는 미소를 지었습니다. 오랜만에 입가뿐만 아니라 가슴까지 번지는 미소였습니다. 가서 아이 잘 키워라. 그리고 서로 아껴라. 그게 내가 바라는 전부다. 며느리는 조심스레 일어섰습니다. 옷자락에 묻은 흙을 털고 마지막으로 한번 깊이 허리를 숙였습니다. 그녀의 눈가에는 아직 맺힌 눈물이 반짝였지만 표정은 한결 편안해 보였습니다. 차 시동 소리가 멀어지고 마당은 다시 고요해졌습니다. 저는 마루에 앉아 멀어지는 차를 오래 바라봤습니다. 작아지는 차 뒤로 산등성이가 굽이쳐 있었습니다. 그 너머로 맑은 가을빛이 번져 있었습니다. 마당 한켠에서는 감잎이 바람에 나부끼고 있었고 개울물 소리가 잔잔히 들려왔습니다. 저는 숨을 깊게 들이마셨습니다. 이제야 비로소 모든 것이 제자리를 찾은 듯 했습니다. 누구도 미워하지 않고 누구도 억지로 붙잡지 않은 채 그저 각자의 자리에서 각자의 삶을 살아가는 것. 그게 진짜 가족이라는 걸 아주 늦게야 알 것 같았습니다. 저는 다시 마루 끝에 조용히 앉았습니다. 햇살이 따사롭게 내려앉았고 먼 산 위로 얇은 구름이 천천히 흘렀습니다. 그 평화로운 풍경 속에서 마음 깊숙이 잔잔한 고요가 내려앉았습니다. 이제 나의 남은 날들을 이 고요 속에서 보내리라. 그 생각을 품으며 저는 눈을 가만히 감았습니다. 저는 그렇게 산골의 부드러운 바람 속에 고요히 스며들었습니다.